అన్న అంటాడు రాజకీయాలు ఎలక్షన్ వరకే ఉండాలా, కులం లేదు మతం లేదు అన్ని అందరూ సమాన పార్టీలు లేవు అంత సమానమే అంటాడు కదా అధ్యక్ష. కాబట్టి ఆ స్థానం కూడా సాయిబాబా స్థానం కూడా సబ్కా మనకి కేక్ అని చెప్పేసి నేను చెప్తున్నాను అధ్యక్ష. కాబట్టి అధ్యక్ష ఇంటికి మన బిల్ సంగతి చూడండి. చెప్పేస్తాను అధ్యక్ష. ఇంత గొప్ప అవకాశం ఇచ్చినప్పుడు మా అన్న గురించి చెప్పకపోతే అందుకని ఇంకేముంది అధ్యక్ష. అధ్యక్ష బిల్లు గురించి అధ్యక్ష, ఈరోజు 70% బిల్లు అంటే ఆశమాష కాదు అధ్యక్ష. ఈరోజు ఏ రాష్ట్రంలో ఏ ముఖ్యమంత్రి నిర్ణయం తీసుకున్న నిర్ణయం అధ్యక్ష ఇది. ఈ బిల్లు ప్రవేశపెట్టే ముందు పరిశ్రమలు, ఫ్యాక్టరీలు, ప్రతినిధులు, సిఐఐ, పిక్, ఛాంబర్ ఆఫ్ కామర్స్, ఇన్ క్యాష్, పరిశ్రమల శాఖ, స్కిల్ డెవలప్మెంట్ ఆ శాఖల అధికారులతో చర్చలు జరిపి తర్వాత వారి అభిప్రాయాలను తీసుకొని ముసాయిదా బిల్లు ప్రవేశపెట్టడం జరిగింది అధ్యక్ష. ఈ బిల్లు ముఖ్యాంశాలు కర్మాగారములు, పరిశ్రమలు, జాయింట్ వెంచర్లు మరియు పీపీ ప్రాజెక్టులలో 75% స్థానికులకు ఉపాధి కల్పించడం అధ్యక్ష. స్థానిక ప్రాంతాల్లో అర్హత కలిగిన అభ్యర్థులు లేనప్పుడు స్థానిక అభ్యర్థులకు తగిన శిక్షణ ఇచ్చి నియమించుకోవడం అధ్యక్ష. అధ్యక్ష భారతదేశంలోనే 29 రాష్ట్రాలలో ఎక్కడ లేని విధంగా మన ఆంధ్ర రాష్ట్రంలో ఇటువంటి బిల్లు ప్రవేశపెట్టిన ఒక అపూర్వమైన ఘట్టము అధ్యక్ష. ఇది దేశ చరిత్రలోనే సువర్ణ అక్షరాలతో లిఖించబడినది అధ్యక్ష. అధ్యక్ష పరిశ్రమలు మరియు ఫ్యాక్టరీలలో 75% ఉపాధి అవకాశాలు స్థానికులకే కల్పించాలనే లక్ష్యం మన ప్రియతమ నాయకుడు, యువ నాయకుడు శ్రీ ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారి చారిత్రాత్మక నిర్ణయం అధ్యక్ష ఇది. అధ్యక్ష తెలుగుదేశం చంద్రబాబు నాయుడు బాగుండేది అధ్యక్ష. గత చంద్రబాబు ప్రభుత్వంలో బాబు వస్తే జాబ్ వస్తుంది అని చెప్పాడు అధ్యక్ష. ఆ ప్రచారం చేసుకుని నిరుద్యోగులను నమ్మించి ఒక్క ఉద్యోగం కూడా ఇవ్వకుండా మోసం చేసిన వారి జీవితాలకు రోడ్డును పడేశారు అధ్యక్ష. అధ్యక్ష 2014లో ఇంటికి ఒక ఉద్యోగం అని చెప్పి నమ్మించి ఓట్లు వేయించుకొని వారు 5 సంవత్సరాలు నిరుద్యోగిగానే కొనసాగించి వంచన చేసి గల చరిత్ర నారా చంద్రబాబు నాయుడుకే దక్కింది అధ్యక్ష. అధ్యక్ష మా అన్న గురించి మరి ఒక మాట అధ్యక్ష. మాట తప్పని మడమ తిప్పని నాయకుడు మా జగనన్న అధ్యక్ష. ఎందుకంటే అధ్యక్ష 2012లోనే పార్టీలో జాయిన్ అయినప్పుడు మా అన్న చెప్పాడు అధ్యక్ష, జయరావు నువ్వు కష్టపడు నీకు ఉన్నత స్థానంలో తీసుకుపోతానన్నాడు కదా అధ్యక్ష. 7 సంవత్సరాలు జ్ఞాపకం పెట్టుకొని నాకు ఈ స్థానం కల్పించాడంటే నేను ఎప్పుడు వెలువడి ఉంటానని చెప్పేసి సందర్భంగా చెప్తున్నాను అధ్యక్ష. ఈ చంద్రబాబు అంటే బాగుండేది అధ్యక్ష. చంద్రబాబు నాయుడు అధ్యక్ష ఎమ్మెల్యేని కొనుగోలు చేసుకొని 7 రోజులకే మర్చిపోయాడు అధ్యక్ష. కాబట్టి అంటారు అధ్యక్ష మా రాయలసీమలో అంటారు అధ్యక్ష ఒక సామెత ఉంది అధ్యక్ష, నక్కకి నాగలోకానికి తేడాని. నక్క నారా చంద్రబాబు నాయుడు అయితే నాగలోకం మా జగనన్న నక్క అధ్యక్ష. కాబట్టి అధ్యక్ష సభలో లేని వాళ్ళ కోసం మాట్లాడకండి అధ్యక్ష. మన ముఖ్యమంత్రి శ్రీ జగన్మోహన్ రెడ్డి అన్న గారు పాదయాత్రలో నిరుద్యోగ యువతకు ఇచ్చిన హామీలు నెరవేర్చడం కొరకు అధికారంలోకి వచ్చిన 40 రోజుల లోపలే నిరుద్యోగులకు పెద్ద ఎత్తున ఉపాధి కల్పించి కార్యక్రమాన్ని చేపట్టడం మన జగనన్న ఇచ్చిన మాట మీద నిలబడతాడని చెప్పడానికి ఇది ఒక నిదర్శనం అధ్యక్ష. అధ్యక్ష ప్రస్తుతం ఉన్న పరిశ్రమలు, ఫ్యాక్టరీలలో పనిచేస్తున్న ఉద్యోగాలు, స్థానిక విషయములు, ఆటంకాలు నివారణ కొరకు ఆయా సంస్థలలో 75% స్థానిక అభ్యర్థులను నియమించుకున్నట్టుకు ఈ చట్టం ఆమోదం పొందిన తేదీ నుండి 3 సంవత్సరాల సమయం అనుమతించబడుతుంది అధ్యక్ష.
అధ్యక్ష, ఈ ప్రతిపాదన బిల్లు ద్వారా స్థానికులకు 75% ఉద్యోగాలు ఇవ్వాల్సి ఉన్న పరిశ్రమల యాజమాన్యాలకు మొత్తం ఉద్యోగాలలో 25% వారి అవసరాలు సరిపడు ఎవరినైనా నియమించుకునే స్వేచ్ఛ ఉంటుంది అధ్యక్ష. అధ్యక్ష, నిరుద్యోగ యువకులకు ఆశకరమైన మన ప్రియతమ ముఖ్యమంత్రి మంచి ఉద్దేశంతో తీసుకున్న నిర్ణయం అధ్యక్ష. అమలులో భాగంగా ప్రవేశపెట్టిన ఈ బిల్లు సభాముఖంగా ఆమోదించవలసిందిగా సభ్యుల్ని అందరూ కోరుకుంటున్నాను. అన్న అంటాడు, రాజకీయాలు ఎలక్షన్ వరకే ఉండాలా, కులం లేదు, మతం లేదు, అందరూ సమాన, పార్టీలు లేవు, అంత సమానమే అంటాడు కదా అధ్యక్ష. కాబట్టి ఆ స్థానం కూడా సాయిబాబా స్థానం కూడా సబ్కా మని కేక్ అని చెప్పేసి నేను చెప్తున్నాను అధ్యక్ష. కాబట్టి అధ్యక్ష ఇంతకీ మన బిల్ సంగతి చూడండి. చెప్పేస్తాను అధ్యక్ష. ఇంత గొప్ప అవకాశం ఇచ్చినప్పుడు మా అన్న గురించి చెప్పకపోతే అందుకని ఇంకేముంది అధ్యక్ష. అధ్యక్ష, బిల్లు గురించి అధ్యక్ష, ఈరోజు 75% బిల్లు అంటే ఆశమాష కాదు అధ్యక్ష. ఈరోజు ఏ రాష్ట్రంలో ఏ ముఖ్యమంత్రి నిర్ణయం తీసుకున్న నిర్ణయం అధ్యక్ష ఇది. ఈ బిల్లు ప్రవేశపెట్టే ముందు పరిశ్రమలు, ఫ్యాక్టరీలు, ప్రతినిధులు, సిఐఐ, పిక్, ఛాంబర్ ఆఫ్ కామర్స్, ఇన్ క్యాష్, పరిశ్రమల శాఖ, స్కిల్ డెవలప్మెంట్, ఆ శాఖల అధికారులతో చర్చలు జరిపి తర్వాత వారి అభిప్రాయాలను తీసుకొని ముసాయిదా బిల్లు ప్రవేశపెట్టడం జరిగింది అధ్యక్ష. ఈ బిల్లు ముఖ్యాంశాలు కర్మాగారములు, పరిశ్రమలు, జాయింట్ వెంచర్లు మరియు పీపీ ప్రాజెక్టులలో 75% స్థానికులకు ఉపాధి కల్పించడం అధ్యక్ష. స్థానిక ప్రాంతాల్లో అర్హత కలిగిన అభ్యర్థులు లేనప్పుడు స్థానిక అభ్యర్థులకు తగిన శిక్షణ ఇచ్చి నియమించుకోవడం అధ్యక్ష. అధ్యక్ష, భారతదేశంలోనే 29 రాష్ట్రాలలో ఎక్కడ లేని విధంగా మన ఆంధ్ర రాష్ట్రంలో ఇటువంటి బిల్లు ప్రవేశపెట్టిన ఒక అపూర్వమైన ఘట్టము అధ్యక్ష. ఇది దేశ చరిత్రలోనే సువర్ణ అక్షరాలతో లిఖించబడినది అధ్యక్ష. అధ్యక్ష, పరిశ్రమలు మరియు ఫ్యాక్టరీలలో 75% ఉపాధి అవకాశాలు స్థానికులకే కల్పించాలనే లక్ష్యం మన ప్రియతమ నాయకుడు, యువ నాయకుడు శ్రీ ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారి చారిత్రాత్మక నిర్ణయం అధ్యక్ష ఇది. అధ్యక్ష, తెలుగుదేశం చంద్రబాబు నాయుడు బాగుండేది అధ్యక్ష. గత చంద్రబాబు ప్రభుత్వంలో బాబు వస్తే జాబ్ వస్తుంది అని చెప్పాడు అధ్యక్ష. ఆ ప్రచారం చేసుకుని నిరుద్యోగులను నమ్మించి ఒక్క ఉద్యోగం కూడా ఇవ్వకుండా మోసం చేసిన వారి జీవితాలకు రోడ్డును పడేశారు అధ్యక్ష. అధ్యక్ష 2014లో ఇంటికి ఒక ఉద్యోగం అని చెప్పి నమ్మించి ఓట్లు వేయించుకొని వారు 5 సంవత్సరాలు నిరుద్యోగిగానే కొనసాగించి వంచన చేసి గల చరిత్ర నారా చంద్రబాబు నాయుడుకే దక్కింది అధ్యక్ష. అధ్యక్ష, మా అన్న గురించి మరి ఒక మాట అధ్యక్ష. మాట తప్పని మడమ తిప్పని నాయకుడు మా జగనన్న అధ్యక్ష. ఎందుకంటే అధ్యక్ష 2012లోనే పార్టీలో జాయిన్ అయినప్పుడు మా అన్న చెప్పాడు అధ్యక్ష, జయరాం నువ్వు కష్టపడు నీకు ఉన్నత స్థానంలో తీసుకుపోగలనన్నాడు కదా అధ్యక్ష. 7 సంవత్సరాలు జ్ఞాపకం పెట్టుకొని నాకు ఈ స్థానం కల్పించాడంటే నేను ఎప్పుడు వెలువడి ఉంటానని చెప్పేసి సందర్భంగా చెప్తున్నాను అధ్యక్ష. ఈ చంద్రబాబు అంటే బాగుండేది అధ్యక్ష. చంద్రబాబు నాయుడు అధ్యక్ష ఎమ్మెల్యేని కొనుగోలు చేసుకొని 7 రోజులకే మర్చిపోయాడు అధ్యక్ష. కాబట్టి అంటారు అధ్యక్ష, మా రాయలసీమలో అంటారు అధ్యక్ష, ఒక సామెత ఉంది అధ్యక్ష, నక్కకి నాగలోకానికి తేడా అని. నక్క నారా చంద్రబాబు నాయుడు అయితే నాగలోకం మా జగనన్న నక్క అధ్యక్ష. కాబట్టి అధ్యక్ష సభలో లేని వాళ్ళ కోసం మాట్లాడకండి అధ్యక్ష. మన ముఖ్యమంత్రి శ్రీ జగన్మోహన్ రెడ్డి అన్న గారు పాదయాత్రలో
నిరుద్యోగ యువతకు ఇచ్చిన హామీలు నెరవేర్చడం కొరకు అధికారంలోకి వచ్చిన 40 రోజుల లోపలే నిరుద్యోగులకు పెద్ద ఎత్తున ఉపాధి కల్పించి కార్యక్రమాన్ని చేపట్టడం మా జగనన్న ఇచ్చిన మాట మీద నిలబడతాడని చెప్పడానికి ఇది ఒక నిదర్శనం అధ్యక్ష. అధ్యక్ష, ప్రస్తుతం ఉన్న పరిశ్రమలు, ఫ్యాక్టరీలలో పనిచేస్తున్న ఉద్యోగాలు, స్థానిక విషయములు, ఆటంకాలు నివారణ కొరకు ఆయా సంస్థలలో 75% స్థానిక అభ్యర్థులను నియమించుకున్నట్టుకు ఈ చట్టం ఆమోదం పొందిన తేదీ నుండి 3 సంవత్సరాల సమయం అనుమతించబడుతుంది అధ్యక్ష. ఈ ప్రతిపాదన బిల్లు ద్వారా స్థానికులకు 75% ఉద్యోగాలు ఇవ్వాల్సి ఉన్న పరిశ్రమల యాజమాన్యాలకు మొత్తం ఉద్యోగాలలో 25% వారి అవసరాలు సరిపడు ఎవరినైనా నియమించుకునే స్వేచ్ఛ ఉంటుంది అధ్యక్ష. అధ్యక్ష, నిరుద్యోగ యువకులకు ఆశాకిరణమైన మన ప్రియతమ ముఖ్యమంత్రి మంచి ఉద్దేశంతో తీసుకున్న నిర్ణయం అధ్యక్ష. అమలులో భాగంగా ప్రవేశపెట్టిన ఈ బిల్లు సభాముఖంగా ఆమోదించవలసిందిగా సభ్యుల్ని అందరూ కోరుకుంటున్నాను అధ్యక్ష.